정근아. 자, 들어, 일로 와. 여기. 알았어. 그래, 이따 산책 가자. 기다려. 오늘 나무를 한번 쪼개 볼게요. 유압도끼. 이게 이제 경운기로 만든 건데, 다용도로 쓸 수가 있죠. 여기 유압 펌프고, 클러치에서 연결이 된 겁니다. 이 부분에서 이제 유압도끼로 보낼 거예요. 이렇게 분리가 되죠. 이렇게. 시동을 걸으면 연결 못하니까 이제 해볼게요. 이런 거를 이렇게. 이 부분이 유압, 이제 도끼로 가는 유압 오스. 설명을 좀 해드릴게요. 이제 유압, 이 펌프에서 이렇게 이제 고압이 나와가지고, 컨트롤 통해서 이제 일로 나온 거예요. 일로. 이놈을 이렇게 하면은 유압 도끼로 가가지고 다시 일로 오는 거예요. 자, 시동을 한번 걸어보겠습니다. 시동을 해서 날씨가 추워가지고 시동이 잘 걸리려나 모르겠네. 켜놓고 한번 걸어볼게요. 라데가 뜬 거예요.
정훈아, 내려. 아, 신기하지? 여기는 이제 이게 독침 날입니다. 네, 쪼개진 부분이고, 네, 요게 밀 거예요, 요게. 아, 컨트롤 밸브가 있고, 요거를 하면은, 나오고 한번 해봅시다.
데서. 아, 눈이 오니까 장갑이 젖어가지고, 아, 손이 시렸다. 아, 여기. 반갑습니다. 눈이 너무 와서 작업을 못하겠네. 물을, 오르니까 물을 빼놔야 돼. 아, 금방 열이 받은. 나와, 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 나와. 두 마리가 나오면은 찾지를 못해. 산으로 가가지고 한 마리만 줄을 매가지고 산책을 가볼게요. 아, 까마귀가.